안녕하세요. 음성 미래공인 이인희입니다. 오늘 소개해드릴 주택과 토지는 마을과는 떨어져 있고 주변에 전원주택 5채가 있고 숲속에 위치하고 있는 2층 주말 전원주택과 밭과 황토방이 있는 농막 매매 물건입니다. 문의는 010-8827-4046번으로 매물번호 133-280을 불러주시고 오실 때에는 도착 2-3시간 전에 전화 주시고 방문해 주세요. 토지 서측은 대지로 2층 주말 전원주택이 있고 동측은 밭으로 밭에는 부엽토를 깔아 놓아 친환경 농사 가능합니다. 또한 밭에는 장작 부를 때는 6평 황토 농막이 있고 농자재를 수납할 수 있게 하우스와 작은 창고도 있는 숲속에 위치하고 있는 남양 주말 전원주택 매물입니다. 2016년 준공된 주택 내부는 현관 좌측 주택 남서측으로 1층 방이 하나 있고 방 뒤편으로 1층 욕실이 있습니다. 2층으로 올라가면 2층에도 방 하나와 욕실이 하나 있고 계단 옆문을 열면 다용도실 겸 세탁실이 있습니다. 다용도실 옆 주택 북동측으로 주방이 있고 취사는 전기를 사용 중이며 아일랜드 식탁도 있습니다. 주방 앞 주택 남동측으로 거실이 있는 구조로 건축 면적에는 포함되지 않는 거실 앞은 베란다가 있습니다. 1층은 방 하나, 욕실 하나, 주방과 거실, 다용도실 겸 세탁실로 되어 있고 2층도 방 하나, 욕실 하나로 되어 있는 구조이고 밭에 장작 불 때는 농막이 있어 실사용 가능한 건물 면적은 33평 정도 됩니다. 토지의 용도 지역은 계획관리지역, 복합형 성장관리계획구역으로 건폐율과 용적률은 최대 50%와 125%이고 지목은 대지, 도로, 답으로 되어 있고 도로는 8제곱미터의 0.42평, 대지는 308제곱미터 93.17평, 밭으로 사용 중인 답은 870제곱미터 263.17평으로 전체 토지 면적은 1186제곱미터 358.76평입니다. 주택의 사용 승인일은 2016년 7월 15일이고 구조는 경량철골조로 1층은 58.6제곱미터 17.72평, 2층 23.8제곱미터 7.19평으로 주택 연면적은 82.4제곱미터 24.92평입니다. 주택 외벽은 시멘트 사이딩, 지붕은 아스파트 싱글로 마무리되어 있고 거실 앞쪽은 건축 면적에는 포함되지 않는 베란다가 있고 밭에는 장작 불 때는 농막과 비닐하우스와 창고가 있는 숲속에 위치하고 있는 남양 주말 전원주택입니다. 주택 뒤편에는 장독대가 있고 수도는 지하수, 난방은 기름 보일러이고 주차는 대문 안쪽에 2대는 주차 가능하고 오폐수는 현재 정화조를 사용 중이나 직관 설치 예정입니다. 방향은 남향, 입주 시기는 협이 필요한 주택으로 주택 주변은 동측으로 국유지인 하천과 개인 밭과 산이 있고 서측으로도 도로와 개인 밭과 산이 있습니다. 북측은 전원주택 3채가 있고 남측은 농지인 고즈넉하고 평화로운 산속에 위치하고 있는 남양 주말 전원주택 매매 물건입니다. 도로는 주택 서측으로 3m 농로 포장되어 있고 주택까지의 접근성은 도로를 따라서 525번 국지도에서 2.3km, 마트가 있는 노은면 소재지에서 6km, 중부내륙고속도로 북충 톨게이트에서 10.2km, 경기도 이천시 장호원읍에서 19.1km, 중부내륙철도 감곡장호원역에서 19.5km, 앙성온천역에서 18.1km 거리이고 행정구역은 충북 충주시 노은면 대덕리입니다. 2016년 사용 승인된 주택 내부로 들어가 보겠습니다.
내부로 들어가서 주택 동측으로는 동북측으로 주방이 있고 주방에는 아일랜드 식탁이 있고 주방 앞 주택 남동측으로는 거실이 있습니다. 거실에는 동측과 남측으로 창호가 있어 채광과 통기는 좋고 거실 앞쪽은 건축 면적에는 포함되지 않는 베란다가 있습니다. 주방 옆쪽에 있는 문을 열고 나가면 세탁실 겸 다용도실로 사용 중인 곳이 있습니다. 북측 창문과 동측에 방화문이 있어 통기는 좋아 보입니다. 다시 안으로 들어와 다용도실 우측으로는 2층으로 올라가는 계단이 있고 계단 앞쪽에 1층 욕실이 있습니다. 1층 욕실에는 계단 아래쪽에 반신욕을 할 수 있는 욕조가 설치되어 있고 욕실 앞 주택 남서측으로 1층 방이 하나 있는 구조입니다. 방 창문은 남측으로 있어 채광은 좋아 보이고 주택 내부 벽과 천장은 도배되어 있고 바닥은 강마루로 마무리되어 있습니다. 2층으로 올라가 보겠습니다. 계단이 가파르지 않아 다른 2층 주택들보다 올라가기 편하게 되어 있고 2층은 방 하나와 욕실로 되어 있습니다. 2층 창문도 남측으로 있어 채광은 좋고 벽과 천장은 도배, 바닥은 강마루로 마무리되어 있습니다. 1층 17.72평, 2층 7.19평으로 연면적은 24.92평이고 1층은 방 하나, 욕실 하나, 주방과 거실, 다용도실 겸 세탁실, 2층은 방 하나, 욕실 하나로 되어 있는 남향 주말 전원주택으로 2층에서 바라본 남향 풍경은 고즈넉하고 평화롭습니다. 그리고 밭에는 장작불 때는 신고되어 있는 6평 농막이 있습니다. 농막 내부는 벽과 천장은 편백나무와 일부 벽은 황토로 인테리어 되어 있고 자제분들 오셨을 때 이곳에서 쉴 수 있게 침상식으로 되어 있습니다. 그리고 농막은 가운데를 막아 한쪽은 옷방으로 사용 중입니다. 충주시 노은면 대덕리 마을과는 떨어져 있는 숲속 남향 2층 주말 전원주택을 찾으시는 분들에게 추천드리는 매물로 토지 면적 358.76평, 주택 면적 24.92평, 장작불 때는 황토, 농막 6평. 모두 포함하여 매매가는 2억 8천만 원입니다. 문의 시에는 매물번호 133-280을 불러주시고 오실 때는 010-8827-4046번으로 미리 전화 주시고 방문해 주세요. 시청해 주셔서 감사드리고 면적, 가격 등은 아래 더보기에서 타임라인의 시간 표시 부분을 누르시거나 챕터를 이용하시면 편리하니 챕터를 이용해 주세요.